Hi students, welcome to online classes for senior intermediate English medium. We are discussing the second unit, that means population and human resources development. So in the second lesson already number of topics we explained in previous videos, and now today we are going to analyze the what is the human resources development. Let me say here, the second lesson of population human resources development, in this lesson day by day we are successfully completed population concept completed. In this lesson, population and human resources development, two concepts are there. One is population and second one is human resources development. Population concept completed. Now today we going to analyze the human resources development. What is called the human resources, what is the human capital, and what is the human resources development, how can we improve the human resources, are the discussing topic in the second concept of population and human resources of second unit. So let me explain one by one here. First of all, meer online lo unna vallu like cheyandi, like cheyakunda velipothunnaru, like cheyakunda mushestunnaru. లైక్ చేస్తే ఇంకా స్పోర్టివ్గా ఉంటుంది. గో టు ద టాపిక్ పాపులేషన్ అండ్ హ్యూమన్ రిసోర్సెస్ డెవలప్మెంట్. హియర్ పాపులేషన్ హ్యూమన్ రిసోర్సెస్, వాట్ ఈస్ ద హ్యూమన్ రిసోర్సెస్, ఆల్రెడీ ఐ టోల్డ్ ఇన్ ప్రీవియస్ క్లాస్ ద టోటల్ పాపులేషన్ ఆఫ్ ద కంట్రీ ఈజ్ కాల్డ్ హ్యూమన్ రిసోర్సెస్. హ్యూమానిటీ, హ్యూమన్ రిసోర్సెస్, నేచురల్ రిసోర్సెస్, హ్యూమన్ రిసోర్సెస్, ద రిసోర్సెస్ విచ్ ఆర్ అవైలబుల్ ఇన్ ద నేచర్ బై గిఫ్ట్ ఆఫ్ గాడ్ are which are available in the natural called natural resources. The resources which are in the society are called human resources. Human means human beings. Resource assumes the producing power, producing power. Who having the producing power? Human beings. The natural resources are also having the producing power, and the human beings are also, it is a capability to produce the goods and service in power. That's why this is also called as a human resources. The human resources is called the total population of the country. The people who are living in the total population of the country is called the human resources, isn't it? Then human capital, what is the human capital? The expenditure on health and education is called human capital. How? Which means, if you want to produce the more and more goods and services in the production process, we need to education. If you want to produce the long period in the process of the production, we need to health facilities. So the health and education facilities are needs to improve the goods and service production, isn't it? That's why the health and education is also needs to support to the economic development. If you want to achieve the economic development, that should be need to support the expenditure on health and education. Simple. Manam em cheyali, manushulu evaraithe unnaro vallaku baaga develop kavali ante health meeda baaga develop ఖర్చు పెట్టాలి, ఎడ్యుకేషన్ మీద బాగా ఖర్చు పెట్టాలి. హెల్త్ ఎడ్యుకేషన్ మీద పెట్టే ఖర్చుని ఏమంటున్నామంటే హ్యూమన్ క్యాపిటల్ అంటే. ద ఎక్స్పెండిచర్ ఆన్ హెల్త్ అండ్ ఎడ్యుకేషన్ ఈజ్ కాల్డ్ హ్యూమన్ క్యాపిటల్. ఎంత ఎక్కువ ఖర్చు పెడతామో అంత క్వాలిటీ ఆఫ్ వర్క్ ఫోర్స్ తయారవుతుంది. అర్థమైందా? అందుకే ఇక్కడ ఏం కావాలి, ద ఎక్స్పెండిచర్ ఆన్ హెల్త్ అండ్ ఎడ్యుకేషన్ ఈజ్ టు బి నీడ్ టు ఇంప్రూవ్ ద మ్యాన్ పవర్, స్కిల్డ్ మ్యాన్ పవర్, ఎఫిషియంట్ మ్యాన్ పవర్. ఓకే, అందుకని అక్కడ ఎక్స్పెండిచర్ చేయాలి, అంటే మనుషులకు ఎక్కువగా హెల్త్ ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి. మోర్ అండ్ మోర్ హాస్పిటల్స్ టు బి ప్రొవైడెడ్ బై ద గవర్నమెంట్, అండ్ మోర్ శానిటేషన్ ఫెసిలిటీస్ టు బి ప్రొవైడెడ్ బై ద గవర్నమెంట్, అండ్ మోర్ ఎడ్యుకేషన్ ఫెసిలిటీస్ టు బి నీడ్ టు ఇంప్రూవ్ ద టు చేంజ్ ద సైకాలజీ ఆఫ్ ద పీపుల్, టు చేంజ్ ద ప్రొడక్టివిటీ ఆఫ్ ద పీపుల్, టు ఇంప్రూవ్ ద ప్రొడక్షన్ లెవెల్స్ ఇన్ ద అగ్రికల్చర్ ఇండస్ట్రియల్ సర్వీస్ సెక్టర్, isn't it? So that's why there should be need to human capital. The expenditure on health and education is called human capital. Vaalla meeda kharchu baaga pettali, enta baaga health meeda education meeda kharchu pedithe anta quality workforce bayataku vastundi. Mara quality of workforce productivity ni improve chestundi,
ఆ ప్రొడక్టివిటీతో జీడిపి ఇంక్రీజ్ అవుతుంది, జిఎన్పి ఇంక్రీజ్ అవుతుంది, ఆటోమేటికలీ ద పర్ క్యాపిటా ఇన్కమ్ విల్ బి ఆల్సో ఇంక్రీజెస్, వీ కెన్ ఆల్సో మెయింటైన్ ఇన్ ద బెటర్ క్వాలిటీ ఆఫ్ లైఫ్. So when we compare to the developed countries, in those countries they have fully of the knowledge how to produce the more productivity in agriculture, industry and service sector, you know. They are full educated people are there. Why? Because they are totally literacy people. They are totally educated people. They know the producing methods by using the technology, technical progress and the machineries to process in the process of the production. Isn't it? So that's why there should be need to support to the health and education. It is increase the productivity levels and the production levels are also. What's that? How it is? It means the role of education and economic development, how the education is support to the economic development. So few points are there to supporting the education to improve the economic development. Avunandi chadu untundi, chadu unte economic development ela avutundi. How the education is support to the economic development, which means first point is education and economic development. Investment in education promotes economic development. Yes, the economic development leads to the education. So when the investment will be more on education, that leads to the a better quality of life. అందుకని ఇక్కడ ఏం జరగాలి, ఎడ్యుకేషన్ మీద ఇన్వెస్ట్మెంట్ బాగా చేయాలి. బాగా చేస్తే ఎకనామిక్ డెవలప్మెంట్ అవుతుంది. అకార్డింగ్ టు ద తొడారో అండ్ స్మిత్ ఈజ్ ద నేమ్ ఆఫ్ ద ఎకానమిస్ట్, వాట్ ఈస్ ఈస్ దట్ ఎడ్యుకేషన్ హెల్ప్స్ టు ఇంక్రీజ్ టు నాలెడ్జ్, ఇంక్రీజెస్ నాలెడ్జ్ అండ్ స్కిల్స్, సో అండ్ సో దట్ మోర్ ఎక్స్పెన్సివ్ లేబర్ ఫోర్స్ కెన్ బి క్రియేటెడ్, ఎక్స్పెన్సివ్ లేబర్ ఫోర్స్ క్రియేటెడ్ అండ్ స్కిల్డ్ లేబర్ మే బి పాసిబుల్ టు ఎక్స్పెండిచర్ ఆన్ ఎడ్యుకేషన్ ఫెసిలిటీస్ and employment and income earning opportunities will be increased due to the education. Education leaders can be created. Education provides the skills and the encouraging the modern attitudes. So these are the supporting factors of education for the economic development. So the most of the developed countries are there, they get the more productivity from various sectors. How they get the more productivity? By earning the more income. How? Which means so it is the supporting of education facilities. The skilled laborers are there and sophisticated technology is there and machineries are there, they are using to in the process of the production. How they are getting the high level of productivity? By the supporting of education facilities, research facilities and development activities. So that's why the development is needs to support to the education. So the quality of leaders may be, it is created by the education. చదువుకున్న వాడు ఆలోచిస్తాడు, చదువుకున్న వాడు మంచి క్వాలిటీ ఆఫ్ లీడర్ తయారవుతాయి, అవుతారు కంట్రీలు. అందుకని ఇక్కడ ఎడ్యుకేషన్ అండ్ ఎకనామిక్ డెవలప్మెంట్ ఇవి రెండు జరగాలి, అంటే ఎకనామిక్ డెవలప్మెంట్ జరగాలి అంటే ఎడ్యుకేషన్ ఉండాల్సిందే. ఎడ్యుకేషన్ ఎంత బాగా ఉంటే అంత ఎకనామిక్ డెవలప్మెంట్ అవుతుంది, గ్రోత్ రేట్ ఇంప్రూవ్ అవుతుంది, క్వాలిటీ ఆఫ్ లేబర్ ఫోర్స్ వస్తుంది, ప్రొడక్టివిటీ ఇంప్రూవ్ అవుతుంది. ఇజ్ ఇట్? సో దిస్ ఇస్ అ రోల్ ఆఫ్ ఎడ్యుకేషన్ అండ్ ఎకనామిక్ డెవలప్మెంట్. ఇట్ ఈస్ ద ఫస్ట్ ఫ్యాక్టర్, ఫస్ట్ వన్. సెకండ్, రిడక్షన్ ఆఫ్ ఇన్ఈక్వాలిటీ. యునో దెర్ ఈస్ ఇన్ఈక్వాలిటీ ఇన్ దేర్ ఇన్ బిట్వీన్ పూర్ అండ్ రిచ్. The people, poor peoples are getting the low level of income, the high peoples are getting the high level of income. There is a quite a difference in between rich and poor. Rich always rich, poor always poor. Why? The poor peoples are getting the low level of income. The most of the peoples are, nearly 80% of peoples are living in the rural areas. They are getting the low level of income by dependence on agriculture sector. The people who are dependent on agriculture sector, they are getting the low level of income. Why? Because they are following the traditional methods, older equipments and traditional attitude agriculture, due to they are getting the low productivity leads to the low level of income, isn't it? So that's why if the government should provide more and more education facilities, the people who are depends on agriculture, who are following the traditional method, their income should be also increases equal to rich people. అంటే ఇక్కడ ఏం కావాలి, ధనవంతులు ఉన్నారు, పేదవాళ్ళు ఉన్నారు, రిచ్ ఉన్నారు, పూర్ ఉన్నారు, పూర్ వాళ్ళు పూర్గా ఉన్నారు. మరి వీళ్ళు కూడా డెవలప్ కావాలి అంటే తప్పకుండా వీళ్ళకు కూడా ఎడ్యుకేషన్ ఫెసిలిటీస్ కావాలి. ఎడ్యుకేషన్ ఫెసిలిటీస్ వస్తే దాంతోపాటు వీళ్ళు కూడా వీళ్ళతో పాటు సమానమవుతారు. ఇక్కడ ఇన్ఈక్వాలిటీ అన్నారు చూడండి, రిడక్షన్ ఆఫ్ ఇన్ఈక్వాలిటీ. దెర్ ఈస్ ఎ పాసిబుల్ టు రెడ్యూస్ ద ఇన్ఈక్వాలిటీ ఇన్ బిట్వీన్ ద రిచ్ అండ్ పూర్
when the government should provide more and more opportunities, more and more employment facilities, more and more education facilities to the rural people, then the their income levels will be also increases automatically. They will be rich equal to the rich, and poor and rich both will be equal. That is called as the economic development. ఎకనామిక్ డెవలప్మెంట్ అంటే ఏముంటుంది, రెండు బిల్డింగ్లు కడితేనో ఇండస్ట్రీస్ కడితేనో కాదు, పూర్ పీపుల్ వాళ్ళ ఇన్కమ్ లెవెల్స్ పెరగాలి, వాళ్ళ స్టాండర్డ్ ఆఫ్ లివింగ్స్ పెరగాలి, వాళ్ళ క్వాలిటీ ఆఫ్ లైఫ్ పెరగాలి, అవునా? వాళ్ళ మినిమం బేసిక్ నీడ్స్ ఫిల్ఫిల్ చేసుకోవాలి. మరి చేసుకోవాలి అన్నప్పుడు వాళ్ళ ఇన్కమ్ లెవెల్స్ తక్కువగా ఉన్నాయి. వై? బికాస్ దే ఆర్ టోటల్ ఇల్లిటరసీ అండ్ మోర్ ఓవర్ దే ఆర్ డిపెండ్స్ ఆన్ అగ్రికల్చర్ అండ్ దే ఆర్ గెటింగ్ ద లో లెవెల్ ఆఫ్ ఇన్కమ్ ఫ్రమ్ అగ్రికల్చర్ డ్యూ టు దేర్ ఈస్ ఎ గ్యాప్ ఇన్ బిట్వీన్ రిచ్ అండ్ పూర్. Isn't it? So the government take precautions to more and more opportunities to be provided to the poor people to bring the above the poverty line, who are the below the poverty. So vaalaku avakashalu ekkuvi yali, vaala income kuda pensali. Pensali annapudu vaalaku facilities provide chesi iddaru samanam avutaru, ante income inequalities reduce avutayi. Deni valla it is possible to education facilities, the education facilities to be made to reduce the income equality in between rich and poor will be possible supporting of education. Okay, so this is also one of the supporting factor of economic development, which means education, it is a most and important factor, education. Then rural development, you know, education provides knowledge to rural people and they can overcome in ignorance and superstitions. If the farmers are educated, they will adapt new agricultural techniques. Education provides the skills to people to set up the cottage industries and there reduce the disguised unemployment. So number of times I repeated this concept. Why? Because the most of the peoples are living in the rural areas. Nearly 100% of total population, if the 100% of total population, 80% of people depends on living in the rural areas. The people who are living in the rural areas, they are depends on agriculture. They are following the traditional methods, old beliefs, isn't it? And superstitions due to they are getting the low productivity. So that's why the government should provide more and more education facilities to the rural area people. Why? Because they are following the superstitions, old beliefs, to provide more and more income facilities, to provide, to get the more information, the government should provide more and more ఎడ్యుకేషన్ ఫెసిలిటీస్ టు రూరల్ ఏరియా పీపుల్. వాళ్ళు చదువు లేదు, అవగాహన లేదు, వాళ్ళు పాత పద్ధతుల్లో వాడుతున్నారు, మూఢనమ్మకాలతో ఉన్నారు. మరి వాళ్ళందరినీ డెవలప్ చేయాలి. డెవలప్ చేయాలి అంటే వాళ్లకు కావలసినటువంటి యొక్క ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి. ఎడ్యుకేషన్ ఫెసిలిటీస్ ఎప్పుడైతే ప్రొవిజన్ చేస్తామో వాళ్ళు కూడా దే కెన్ యూజ్ ద సొఫిస్టికేటెడ్ టెక్నాలజీ, మిషనరీస్, మిషనరీ ఎక్విప్మెంట్స్ దే షుడ్ బి యూజ్ ఇన్ అగ్రికల్చర్. దెన్ దే కెన్ గెట్ ద మోర్ ప్రొడక్టివిటీ ఫ్రమ్ అగ్రికల్చర్. When it will be possible? When the education leads to the more productivity from agriculture. Why I am saying particularly agriculture? Rural. Most of the rural peoples are depends on agriculture. There is no small scale industries in rural areas. Why? Because the investors or the entrepreneurs are not interested to establishment of industries in rural areas. Why? Because there is no infrastructural facilities. The people who are living in industrial in villages, they are also ready to establishment of small scale industries, cottage industry and small scale industry and small enterprises. So such type of industries are, they are interested to establishment in rural areas. Mari vallu kuda baaga develop kavali, chinna chinna industry start cheskuntaru valle, kotta valle evaru raru. ఎందుకు రారు? ల్యాక్ ఆఫ్ ఇన్ఫ్రాస్ట్రక్చర్. అక్కడ ఫెసిలిటీస్ లేవు, రోడ్ ఫెసిలిటీ లేదు, వాటర్ ఫెసిలిటీస్ లేవు, కమ్యూనికేషన్ ఫెసిలిటీ లేదు, మార్కెటింగ్ ఫెసిలిటీస్ లేవు. డ్యూ టు ద ల్యాక్ ఆఫ్ ద ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటీస్ ద మోస్ట్ ఆఫ్ ద ఇన్వెస్టర్స్, లార్జ్ స్కేల్ అండ్ ద మీడియం స్కేల్ ఇండస్ట్రీస్ ఇండస్ట్రియలిస్ట్స్ ఆర్ నాట్ ఇంట్రెస్టెడ్ టు ఎస్టాబ్లిష్మెంట్ ఆఫ్ ఇండస్ట్రీస్ ఇన్ ద రూరల్ ఏరియాస్. డ్యూ టు మరి ఏం చేయాలి? అక్కడ చిన్న చిన్న ఇండస్ట్రీలు వాళ్ళే స్టార్ట్ చేసుకోవాలి. కాటేజెస్ ఇండస్ట్రీస్ ఆర్ దేర్, స్మాల్ స్కేల్ ఇండస్ట్రీస్ ఆర్ దేర్ అండ్ స్మాల్ ఎంటర్ప్రైజెస్ ఆర్ దేర్. So the people who are ready to establishment of such type of industries, the government should support more and more benefits to provide to get the more income. Government em cheyali? Valaku facilities provide cheyali. Vallu erpadu chesukuna chinna chinna industries ku government support ivvali. ఆ గవర్నమెంట్ సపోర్ట్ ఇస్తే ఏమవుతుంది? ఆ చిన్న చిన్న ఇండస్ట్రీస్ని తెలివితో సపోర్ట్ అంటే ఇక్కడ ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి.
తర్వాత వాళ్ళకి కావాల్సిన డిస్కౌంట్ ఫెసిలిటీస్ ప్రొవైడ్ చేయాలి, వాళ్ళకి కావాల్సినటువంటి తక్కువ ధరకు ఆ ఇన్పుట్స్ అందించాలి. అట్లా అందిస్తే ఏమవుతారు, ఆ తక్కువ ధరకు ప్రొడక్షన్ చేసి వాళ్ళ స్టాండర్డ్ ఆఫ్ లివింగ్ కూడా, ఇన్కమ్ లెవెల్స్ కూడా పెంచుకోగలుగుతారు. అందుకని వాళ్ళు ఉన్నటువంటి విలేజెస్లో రూరల్ డెవలప్మెంట్ జరగాలి. మరి రూరల్ డెవలప్మెంట్ జరగాలి అన్నప్పుడు తప్పనిసరిగా దేర్ షుడ్ బి కాన్సన్ట్రేట్ ఆన్ గవర్నమెంట్, కాన్సన్ట్రేట్ గవర్నమెంట్ ఆన్ రూరల్ ఏరియా, రూరల్ ఏరియా పీపుల్ హూ ఆర్ ఇన్ ద ఇల్లిటరసీ, ఏజెంట్ మోర్ అండ్ మోర్ స్కూల్ ఫెసిలిటీస్, స్కూల్స్ అండ్ కాలేజెస్ టు బి ప్రొవైడెడ్ ఇన్ ద రూరల్ ఏరియాస్, అండ్ మోర్ ఎడ్యుకేషన్ ఫెసిలిటీస్ టు బి ప్రొవైడెడ్, మోర్ అండ్ మోర్ ఇన్ఫర్మేషన్ ఫెసిలిటీస్ టు బి ప్రొవైడెడ్. ఇవన్నీ చెయ్యాలి. ఎంత ఎక్కువ చేస్తే అంత ఎక్కువగా వాళ్ళు పిల్లలు చదువుకొని స్కూల్లోకి వెళ్ళి అవగాహన కల్పించుకొని, ఓహో రూరల్ ఇన్కమ్ తక్కువగా ఉందా, మేము ఎక్కువ ప్రొడక్టివిటీ తీయాలా అని తెలివితో ఆలోచించి మిషనరీస్ యూజ్ చేసి వాళ్ళ యొక్క ప్రొడక్టివిటీని పెంచుకోగలుగుతారు. అందుకని చదువు అనేది రూరల్ డెవలప్మెంట్ని పెంచుతుంది, రూరల్ డెవలప్మెంట్ని రూరల్గా ఉన్నటువంటి విలేజెస్ని డెవలప్ చేస్తుంది. అది చదువు వల్లనే సాధ్యమవుతుంది. ఓకేనా? కాబట్టి ఇక్కడ చిన్న చిన్న ఇండస్ట్రియల్ డెవలప్మెంట్ కావాలి అంటే, కొత్తదనంగా మెషినరీస్ వాడాలి అంటే, ఫార్మర్స్ ప్రొడక్టివిటీ పెంచుకోవాలి అంటే అగ్రికల్చర్లో వాళ్ళు చదువు ఉండాల్సిందే, చదువుకోవాల్సిందే, లిటరసీ ఉండాల్సిందే వాళ్ళకు. సో అదే చెప్తున్నాడు, రోల్ ఆఫ్ ఎడ్యుకేషన్ అండ్ ఎకనామిక్ డెవలప్మెంట్ మీన్స్ రూరల్ డెవలప్మెంట్స్ టు బి నీడ్ టు ఇంప్రూవ్ ద మోర్ అండ్ మోర్ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ వాట్ దే రిక్వైర్ టు డెవలప్, ఎందుకంటే ఆర్ వాట్ దే రిక్వైర్ టు facilities to be provided by the government to, if they get the more productivity. Then family planning, already we discussed, education serves the best method family planning in the long run, and it is also proved if more women are educated and seeks to employment, fertility rates will be declined as the upbringing the children become different or difficult from women employees. Yes, already we discussed, when we provide more and more education facilities to women, that will be give them more productivity. So the educated women will reduce their family children's, chadukunna lady takku mandi pillalni kantu chadukunna stree oka family ni develop chestundi, ade vidhanga tamma pillalni quality ga tayaru chestundi, వాళ్ళకి అవకాశాలు ఉంటాయి, ఎంప్లాయ్మెంట్ ఆపర్చునిటీస్ ఉంటాయి, వాళ్ళ ఫ్యామిలీ ఇన్కమ్ పెరుగుతుంది. అది ఇక్కడ చూపిస్తున్నాడు. అందుకని ఫ్యామిలీ ప్లానింగ్ కావాలి అంటే, ఇఫ్ యూ వాంట్ టు రెడ్యూస్ ద బర్త్ రేట్ ఇన్ ఇండియా, దట్ షుడ్ బి నీడ్ టు సపోర్ట్ ద ఎడ్యుకేషన్ ఫెసిలిటీస్ టు ఫిమేల్ అండ్ గర్ల్స్ అండ్ మోర్ ఎడ్యుకేషన్ ఫెసిలిటీస్ టు బి ప్రొవైడెడ్ అండ్ స్కూల్ ఫెసిలిటీస్ టు బి ప్రొవైడెడ్ ఇన్ ద ప్రైమరీ సెక్షన్, ప్రైమరీ ఎడ్యుకేషన్ ఇన్ ద రూరల్ ఏరియాస్. బాగా చదువు అవకాశాలు ఉండాలి, వాళ్ళకు స్కూల్ ఏర్పాటు చేయాలి, మగవాళ్ళతో పాటు సమానంగా ఆడవాళ్ళకు కూడా స్కూల్లోకి పోగలగాలి, నేర్చుకోగలగాలి. దాంతో స్త్రీ చదువుకుంటే ఫ్యామిలీ ప్లానింగ్ కూడా అవకాశం ఉంటుంది, దాంతో వాళ్ళు బర్త్ రేటు తగ్గిపోతుంది. అందుకని ఇక్కడ అదే చెప్తున్నాడు, ఫ్యామిలీ ప్లానింగ్ మే బి పాసిబుల్ త్రూ ద గెయిన్ ద నాలెడ్జ్ ఆఫ్ ఎడ్యుకేషన్. సో దిస్ ఇస్ ఆల్సో వన్ ఆఫ్ ద సపోర్టింగ్ ఫ్యాక్టర్స్ ఆఫ్ ఎకనామిక్ డెవలప్మెంట్. సో దట్స్ వై వెన్ ద గవర్నమెంట్ ప్రొవైడ్ మోర్ అండ్ మోర్ ఎడ్యుకేషన్ ఫెసిలిటీస్, ద మోస్ట్ ఆఫ్ ద డ్రాప్అవుట్స్ ఆర్ దేర్ ఇన్ విలేజెస్. యూనో, ఏదో మా తమ్ముడు ఏడుస్తున్నాడు, లేదా మా అక్క ఏడుస్తుంది, లేకపోతే మా చెల్లె ఏడుస్తుంది అని చాలామంది పిల్లలు ఇప్పటికీ స్కూల్కు పోనటువంటి వాళ్ళు చాలామంది ఉన్నారు. మరి ఇవన్నీ కాకుండా ఉండాలి అంటే ఏం చేయాలి, డ్రాప్అవుట్స్ తగ్గించాలి, డ్రాప్అవుట్స్ లేకుండా చూడాలి, అందరూ స్కూల్లోకి వెళ్ళేటట్టుగా చూడాలి. మనం స్కూల్కి పోతున్నాం, అందరికి స్కూల్కి పోతున్నారే అనుకుంటున్నాం, కానీ ఇంకా డ్రాప్అవుట్స్ చాలా ఉన్నాయి, వాటిని మ్యాక్సిమం తగ్గించుకోవాల్సిన అవసరం ఉంది. ఎంతవరకు డ్రాప్అవుట్స్ తగ్గిస్తే అంత లిటరసీ పెరిగి, అంత క్వాలిటీ ఆఫ్ లేబర్ ఫోర్స్ పెరిగి, మనకు ఫిజికల్ ప్రొడక్ట్ క్వాలిటీగా ఉంటుంది. అందుకని ఇక్కడ మనకు ఫ్యామిలీ ప్లానింగ్ కావాలన్నా, మనం బర్త్ రేట్ తగ్గాలన్నా, తప్పనిసరిగా ఎడ్యుకేషన్ ఫెసిలిటీస్ వల్లనే సాధ్యమవుతుంది. అందుకే అక్కడ చూపిస్తున్నాడు, ఎడ్యుకేషన్ సర్వ్స్ యాజ్ ద బెస్ట్ మెథడ్ ఫర్ ఫ్యామిలీ ప్లానింగ్ ఇన్ ద లాంగ్ రన్, ఇట్ ఈజ్ ఆల్సో ప్రూవ్డ్ ఆల్రెడీ వెన్ వి కంపేర్ టు ద డెవలప్డ్ కంట్రీస్, వారు దే ఆర్ వెల్ ఎడ్యుకేటెడ్ ఇన్ దోస్ కంట్రీస్, దెర్ ఇస్ ద బర్త్ రేట్ ఈజ్ వెరీ లో అండ్ డెత్ రేట్ ఈజ్ వెరీ లో. యూనో వై ద పీపుల్స్ ఆర్ గెటింగ్ ద లో లెవెల్ ఆఫ్ చిల్డ్రన్స్, వై బికాస్ దే ఆర్ వెల్ ఎడ్యుకేటెడ్, దే నో హౌ మెనీ చిల్డ్రన్స్ దే హ్యావ్ వాంట్ టు ప్రొడ్యూస్డ్. అవునా, తక్కువ మంది పిల్లల్ని కనాలి, ఎక్కువ మంది పిల్లలు కుటుంబానికి భారంగా ఉంటారు, ఎక్కువ మంది పిల్లలు ఉంటే మేము పోషించలేము, ఎక్కువ మంది పిల్లలు ఇబ్బంది పెడతారు, వాళ్ళని మనం సరిగా పెంచలేము,
ఎప్పుడు పాసిబుల్ అవుతుంది వెన్ ఓన్లీ ద ఫీమేల్ కెనెడికేట్. కాబట్టి ఆ ఫెసిలిటీస్ అవి మనం కల్పించగలగాలి. కల్పించగలగాలంటే ఫిమేల్ ఎడ్యుకేషన్ కూడా మనకు వాళ్ళకు అవకాశాలు కల్పించాలి. ఆడవాళ్ళని కూడా ఆడపిల్లల్ని కూడా చదువుకొని ఇవ్వాలి, ఎదగనివ్వాలి. అప్పుడు వాళ్ళ బర్త్ రేట్ అనేది తగ్గుతుంది. కాబట్టి చదువుకి ఇంత ఇంపార్టెన్స్ ఉంటుంది. ఓకే, సో దిస్ ఇస్ ఆల్సో వన్ ఆఫ్ ద ఇంపార్టెన్స్ ఆఫ్ రోల్ ఆఫ్ ఎడ్యుకేషన్ ఇన్ ఎకనామిక్ డెవలప్మెంట్. దెన్ ఆన్ ద జాబ్ ట్రైనింగ్, ఆన్ ద జాబ్ ట్రైనింగ్ ఇంక్రీజ్ ద స్కిల్స్ అండ్ ద ఎఫిషియన్స్ ఆఫ్ ద వర్కర్స్ అండ్ సో ఇంక్రీజ్ ఇన్ ద ప్రొడక్టివిటీ ఆఫ్ ప్రొడక్షన్. ఎస్, ద స్కిల్స్ ఆఫ్ ద లేబర్, ద ఎఫిషియన్స్ ఆఫ్ ద లేబర్, వాళ్ళకు ట్రైనింగ్ ఇవ్వాలి, వాళ్ళకు వాళ్ళకు కావాల్సినటువంటి ఇన్ఫర్మేషన్ ప్రొవైడ్ చేయాలి. దేనివల్ల పాసిబుల్ అవుతుంది? వెన్ ఓన్లీ ద ఎడ్యుకేషన్. వాళ్ళకు మంచి చదువు నేర్పామనుకోండి, ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవిజన్ చేశామనుకోండి, వాళ్ళు ఒక స్కిల్డ్ లేబర్గా తయారవుతారు, ఒక మంచి వాటినేమంటాము వర్కర్గా తయారవుతారు, ఒక మంచి లేబర్గా తయారవుతారు. దానివల్ల ఏమవుతుందంటే ప్రొడక్టివిటీ పెరుగుతుంది. అంటే జాబ్ ట్రైనింగ్ ఉండాలి, వాళ్ళకు కావాల్సినటువంటి ఒక ఇన్ఫర్మేషన్ ప్రొవైడ్ చేయాలి, వాళ్ళకు కావాల్సినటువంటి ఒక ట్రైనింగ్ ప్రొవైడ్ చేయాలి. స్కిల్డ్ లేబర్ ఎక్కువ ప్రొడక్టివిటీ తీయగలుగుతాడు, అన్స్కిల్డ్ లేబర్ దీనికి గెట్ ద లో ప్రొడక్టివిటీ, తక్కువ ప్రొడక్టివిటీని తీయగలుగుతాడు. అర్థమైందా? అందుకని ఒక స్కిల్డ్ లేబర్ తయారు కావాలంటే వాడు చదువుకొని ఉండాలి. మరి చదువుకున్నటువంటి ఒక వ్యక్తి ఆలోచించగలుగుతాడు, ఆలోచించి వాడు ప్రొడక్టివిటీని ఎక్కువ తీయగలుగుతాడు. కాబట్టి ఒక ఎఫిషియంట్ వర్కర్, ఒక స్కిల్డ్ లేబర్, ఒక క్వాలిటీ ఆఫ్ హ్యూమన్ రిసోర్సెస్ తయారు కావాలంటే మనకి ఆన్ ద జాబ్ ట్రైనింగ్ ఉండాల్సిందే, వాళ్ళకు శిక్షణ ఇవ్వాల్సిందే. శిక్షణ ఉండాలి అంటే వాళ్ళకు ట్రైనింగ్ ఉండాలి. అదేందా, ఇవన్నీ ఒక ఎడ్యుకేషన్ వల్లనే పాసిబుల్ అవుతాయి. అందుకని ఎడ్యుకేషన్ అనేది ఎకనామిక్ డెవలప్మెంట్ని ఇంప్రూవ్ చేస్తుంది. సో దిస్ ఇస్ ద రోల్ ఆఫ్ ఎడ్యుకేషన్ ఇన్ ఎకనామిక్ డెవలప్మెంట్. ఈ మీకు 5 పాయింట్స్ ఉన్నాయండి. ఈ క్వశ్చన్ మీకు 5 మార్క్స్ క్వశ్చన్గా అడుగుతాడు. ఎక్స్ప్లెయిన్ ద రోల్ ఆఫ్ ఎడ్యుకేషన్ ఇన్ ఎకనామిక్ డెవలప్మెంట్ అంటాడు. ఈ 5 పాయింట్స్ రాస్తే సరిపోతుంది, మీరు ఎక్స్ట్రా రాయాల్సిన అవసరం లేదు. ఓన్లీ 5 మార్క్స్ క్వశ్చన్గే కాబట్టి ఏపీలో ఎక్కువ అడుగుతున్నాడు, తెలంగాణలో తక్కువ ఉంది. అందుకని ఈ 5 పాయింట్స్ మీరు ఆ 5 మార్క్స్ క్వశ్చన్గా అది సరిపోతుంది. ఇంకా మీకు ఎక్స్ట్రా ఇన్ఫర్మేషన్ ఉంది, అది మీకు నాలెడ్జ్కి ఉపయోగపడుతుంది, అది కూడా చూడండి. దెన్ గో టు ద ఇండియా, ఎడ్యుకేషన్ ఇన్ ఇండియా. మరి మన ఇండియాలో ఎలా ఉంది అని చూస్తే, లిటరసీ రేట్ ఇన్ ఇండియా, ద లిటరసీ రేట్ ఈజ్ ఇంప్లిమెంటెడ్ ఫ్రమ్ 18% ఇన్ 1951. యు సీ లీస్ట్ లిటరసీ రేట్ 18% టు 74% ఇన్ 2011. యు అబ్జర్వ్, 18% ఇన్ 1951, ఇట్ ఈస్ ఇంక్రీస్ టు 74% ఇన్ బై 2011. సిమిలర్లీ మేల్ లిటరసీ ఇంప్రూవ్డ్ ఫ్రమ్ 27% ఇన్ 50-51. సేయర్ ఇన్ 50-51 ఇట్ ఈస్ ఫిమేల్ లిటరసీ ఈజ్ 27% ఇన్ 2001, 82% ఆఫ్ మేల్ లిటరసీ. అట్ ద టైమ్ ఆఫ్ 50-51 ద మేల్ లిటరసీ ఈజ్ 27%, అండ్ 2011 ద మేల్ లిటరసీ ఈజ్ 82%, అండ్ ఫిమేల్ లిటరసీ 9% ఇన్ 50-51, 9% అండ్ 66% ఇన్ 2011. అండ్ యూ అబ్జర్వ్ కేర్ఫుల్లీ, నియర్లీ హాఫ్ ఆఫ్ ద టోటల్ పాపులేషన్ ఆఫ్ ద కంట్రీ ఆర్ ఇల్లిటరసీ అకార్డింగ్ టు సెన్సెస్. ఐఎమ్ నాట్ సేయింగ్ ద ఇమాజిన్, ఇట్ ఇస్ అకార్డింగ్ టు సెన్సెస్. టోటల్ హాఫ్ ఆఫ్ టోటల్ పాపులేషన్ ఆఫ్ స్టిల్ నౌ దే ఆర్ ఇల్లిటరసీ. హౌ హాఫ్ ఆఫ్ ద టోటల్ పర్సంటేజ్ ఇన్ ఇండియా వీఆర్ ఇల్లిటరసీ, హౌ కెన్ దే గెట్ ద మోర్ ప్రొడక్టివిటీ బై ఇంప్లిమెంటింగ్ ద మెషినరీస్ అండ్ సోఫిస్టికేటెడ్ టెక్నాలజీ? సో ఇఫ్ యూ వాంట్ టు గెట్ ద మోర్ అచీవ్ టు ఎకనామిక్ డెవలప్మెంట్, దట్ షుడ్ బి నీడ్ టు ద 99% ఆఫ్ లిటరసీ రేట్. అవునా? అందుకని ఇక్కడ లిటరసీ రేట్ చాలా తక్కువ, ఇది ఇంకా చాలా తక్కువ, ఇది ఎక్కువ చూపిస్తుంది ఇంకా చాలా తక్కువ. యాక్చువల్గా ఇవన్నీ పేపర్ కౌంట్, మనం వాస్తవంగా చూస్తే ఇంకా తక్కువగా ఉంటుంది. 82% మేల్ లిటరసీ ఉంది, కానీ 82% లేదు. ఏదో పేపర్కి మనం ఎగ్జామ్ రాసుకొని పాస్ కావడానికి మనకు వస్తాయి ఇవన్నీ. వాస్తవంగా మనం కింది స్థాయిలో పోయి చూస్తే అంత పర్సంటేజ్ లేదు, ఇంకా చదువుకొని వాళ్ళు చాలామంది ఉన్నారు. మరి ఫిమేల్ పర్సంటేజ్ ఇంకా తక్కువగా ఉంది. లిటరసీ రేట్ 66% ఆఫ్ ఫిమేల్, ఇట్ ఇస్ ఓన్లీ జనరల్ కౌంటింగ్, ఇంకా తక్కువ ఉంది. మరి వాళ్ళు ఇంకా లిటరసీ పర్సంటేజ్ పెరగాలి. ఎంత లిటరసీ పర్సంటేజ్ పెరిగితే అంత క్వాలిటీ ఆఫ్ హ్యూమన్ రిసోర్సెస్ డెవలప్ అవుతుంది, అంత స్కిల్డ్ లేబర్ తయారవుతాం,
దాంతో ప్రొడక్టివిటీ అగ్రికల్చర్ ఇండస్ట్రియల్ సర్వీస్ సెక్టర్ ప్రొడక్టివిటీ ఇంక్రీజ్ అవుతుంది, మన జిఎన్పి పెరుగుతుంది, మన క్వాలిటీ ఆఫ్ లైఫ్ పెరుగుతుంది. మరి ఇవన్నీ పాసిబిలిటీ కావాలి అంటే ఇట్ ఈస్ ఓన్లీ పాసిబుల్ త్రూ ద ఎడ్యుకేషన్ ఫెసిలిటీస్. సో దట్స్ వై ద గవర్నమెంట్ షుడ్ ప్రొవైడ్ మోర్ అండ్ మోర్ ఎడ్యుకేషన్ ఫెసిలిటీస్ ఇన్ రూరల్ ఏరియాస్, పర్టికులర్లీ ఓ బికాస్ మోస్ట్ ఆఫ్ ద పీపుల్స్ ఆర్ లివింగ్ ఇన్ ద రూరల్ ఏరియాస్, దే ఆర్ డిపెండ్స్ ఆన్ అగ్రికల్చర్ పర్టికులర్లీ బికాస్ దే హ్యావ్ నో ఇండస్ట్రీస్ ఇన్ సర్వీస్ సెక్టర్ ఇన్ రూరల్ ఏరియాస్. దట్స్ వై ద బెస్ట్ వెఫన్ ఈస్ ద ఎడ్యుకేషన్ టు ప్రొవైడ్ ద మోర్ మోర్ అండ్ మోర్ ప్రొడక్టివిటీ ఇన్ వేరియస్ సెక్టార్స్ టు అచీవ్ ద ఎకనామిక్ డెవలప్మెంట్. దెన్ ద కాన్స్టిట్యూషన్ ఎడ్యుకేషన్ ఇన్ ఇండియా ఈజ్ ద కాన్స్టిట్యూషన్ ఎంజాయిడ్ ద కాన్స్టిట్యూషన్ ఎంజాయిడ్ అప్ టు గవర్నమెంట్ టు ప్రొవైడ్ ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్ టు ఆల్ ద చిల్డ్రన్స్ అప్ టు ద ఏజ్ ఆఫ్ 14 ఇయర్స్. యునో ద గవర్నమెంట్ హ్యాస్ ఇంట్రడ్యూస్ ద కంపల్సరీ ఎడ్యుకేషన్ 14 ఇయర్స్ ఏజ్ బిలో ద 14 ఇయర్స్ ఇన్ 1960. ఇన్ 1964 ద ఎడ్యుకేషన్ కమిషన్ అండర్ ద చైర్మన్షిప్ డాక్టర్ డిఎస్ కొటారి ఈజ్ అ కమిషన్ కమిషనర్ నేమ్ ఆఫ్ ద కమిషనర్ చైర్మన్ కొటారి కమిటీ వాజ్ కాన్స్టిట్యూటెడ్ అండ్ ఆస్ ద బేసిస్ ఆఫ్ ఇట్స్ ద రిపోర్ట్ ద గవర్నమెంట్ అనౌన్స్ ద నేషనల్ ఎడ్యుకేషన్ పాలసీ ఇన్ 1968. నా వీఆర్ న్యూ ఎడ్యుకేషన్ పాలసీ, మీరు అడుగుతున్నారు సార్ న్యూ ఎడ్యుకేషన్ పాలసీ ఏంటంటే, అదే గవర్నమెంట్ సెంట్రల్ గవర్నమెంట్ కూడా 1968లో ఒక న్యూ ఎడ్యుకేషన్ పాలసీ చేసింది. కొటారి కమిటీని ఒక కమిటీని అపాయింట్ చేసింది. ఆ కమిటీ ఇచ్చినటువంటి ఒక రిపోర్ట్ బేస్ చేసుకొని న్యూ ఎడ్యుకేషన్ పాలసీని ఇంట్రడ్యూస్ చేసింది. ఆ న్యూ ఎడ్యుకేషన్ పాలసీలో ఏముంది అంటే, తప్పకుండా ఎవరైతే చిల్డ్రన్స్ బిలో 14 ఇయర్స్ ఉన్నారో వాళ్లకు కంపల్సరీగా స్కూల్ ఫెసిలిటీ ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవైడ్ చేయాలి. అవునా? కంపల్సరీగా ఈజ్ ఫోర్స్డ్, వాళ్ళు కంపల్సరీగా స్కూల్లో ఉండాల్సిందే అనే ఒక నేషనల్ పాలసీని ఇంట్రడ్యూస్ చేసింది. మళ్ళీ తిరిగి 1986లో కూడా ఒక న్యూ ఎడ్యుకేషన్ పాలసీని అనౌన్స్ చేసింది. వీటి అన్నిటి సారాంశం ఏంటంటే, 14 ఇయర్స్ లోపు చిల్డ్రన్స్ ఎవరైతే ఉన్నారో వాళ్ళు తప్పకుండా స్కూల్లోనే ఉండాలి, వాళ్ళు తప్పనిసరిగా ఫోర్స్డ్గా చదువుకోవాలి, కంపల్సరీ ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్ అనే న్యూ ఎడ్యుకేషన్ పాలసీని కూడా ఇంప్లిమెంటేషన్ చేసింది. ద రైట్ ఆఫ్ ద చిల్డ్రన్స్ టు ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్ యాక్ట్ 2009 వాజ్ పాస్డ్ బై ద పార్లమెంట్. యా సియా, 2009 ద పార్లమెంట్ పాస్డ్ ద యాక్ట్, ఇట్ ఈస్ ఎ కంపల్సరీ అండ్ ఫ్రీ ఎడ్యుకేషన్. 14 ఇయర్స్ లోపు ఎవరైతే ఉన్నారో వాళ్ళు తప్పకుండా కంపల్సరీ ఫ్రీ ఎడ్యుకేషన్ టు బి నీడ్, వాళ్ళు ఉండాల్సిందే, చదువుకోవాల్సిందే. దెన్ విత్ ద ఎయిమ్ టు ప్రూవ్ యూస్ఫుల్ టు రిలెవెంట్ ఎలిమెంటరీ ఎడ్యుకేషన్ ఫర్ ఆల్ చిల్డ్రన్స్ టు ఏజ్ 16 to 14 బై 2010, ద స్కీమ్ ఆఫ్ సర్వశిక్ష అభియాన్ వన్ లాంచ్డ్ ఇన్ 2009. ఎస్, ఏ స్టేట్ గవర్నమెంట్ ఆ స్టేట్ గవర్నమెంట్ను రిలీజ్ చేశాయి. అందుకని గవర్నమెంట్ ఏం చేసింది, సర్వశిక్ష అభియాన్ ఇంట్రడ్యూస్ చేసింది 2010లో. సర్వశిక్ష అభియాన్ అనే ఒక స్కీమ్ని ఇంట్రడ్యూస్ చేసింది. ఆ స్కీమ్తో సెంట్రల్ గవర్నమెంట్ ఏమో అది ప్రొవైడ్ చేసింది, కంపల్సరీగా యాక్ట్ చేసింది, కంపల్సరీ ఎడ్యుకేషన్ ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్. కానీ స్టేట్ గవర్నమెంట్ వచ్చేసరికి సర్వశిక్ష అభియాన్ తెలంగాణ స్టేట్లో 2009లో దీన్ని ఏర్పాటు చేసి, అప్పటి నుంచి కంపల్సరీగా 14 ఇయర్స్ చిల్డ్రన్స్ ఎవరైతే ఉన్నారో వాళ్ళు స్కూల్లో ఉండాల్సిందే, వాళ్ళు ఖచ్చితంగా చదవాల్సిందే, టు ఎన్హాన్స్ టు యాక్సెస్ టు సెకండరీ ఎడ్యుకేషన్ టు ఇంప్రూవ్ ద క్వాలిటీ. యూనివర్సిటీ అండ్ ద హయ్యర్ ఎడ్యుకేషన్ ఈజ్ ఆల్సో మచ్ మోర్ ఇంపార్టెన్స్ వ్యూ ఆఫ్ టు హ్యూమన్ రిసోర్సెస్ డెవలప్మెంట్. ఎస్, మనం ఏం చేయాలి, దేశంలో ఉండబడేటటువంటి యొక్క ప్రజల యొక్క క్వాలిటీ పెంచాలి. క్వాలిటీ పెంచాలంటే వాళ్ళకి హెల్త్ ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి. ఫస్ట్ ఇంట్రడక్షన్లో చెప్పాను నేను, ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి. మళ్ళీ హెల్త్ అండ్ ఎడ్యుకేషన్ ఫెసిలిటీస్ చేయాలి అంటే కొన్ని యాక్ట్స్ తీసుకొచ్చారు, కొన్ని ప్రైమరీ కంపల్సరీ ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్ తీసుకొచ్చారు. సర్వశిక్ష అభియాన్ ఉన్నాయి స్టేట్స్లో, అంటే ఒక్కొక్క స్టేట్ ఒక్కొక్క రకంగా ఇంప్లిమెంటేషన్ చేస్తున్నాయి. దాంతో వాళ్ళకు ఫ్రీగా ఇస్తూ, వాళ్ళకి కావాల్సినటువంటి ఫెసిలిటీస్ ప్రొవిజన్ చేస్తూ, ఫ్రీ అండ్ కంపల్సరీ ఎడ్యుకేషన్ చేస్తూ, కావాల్సినటువంటి యొక్క ప్రైమరీ సెకండరీ ఎడ్యుకేషన్ కూడా గవర్నమెంట్స్ ప్రయత్నం చేస్తున్నాయి. అదేవిధంగా యూనివర్సిటీస్లో కూడా అనేక యూనివర్సిటీస్ని ఎస్టాబ్లిష్ చేసి యూనివర్సిటీ ఎడ్యుకేషన్ కూడా ఎక్కువగా ఇవ్వాలి, ఇంకా ఎడ్యుకేషన్ ఎక్స్పాండ్ చేయాలి, వాళ్ళకి కావాల్సినటువంటి యొక్క ఫెసిలిటీస్ ప్రొవిజన్ చేయాలి అనేటటువంటి యొక్క ఉద్దేశంతో గవర్నమెంట్ ఆఫ్ ఇండియా అండ్ వేరియస్ స్టేట్స్ ఆఫ్ ద స్టేట్ గవర్నమెంట్స్ కూడా ఈ దిశగా ఎడ్యుకేషన్ ఫెసిలిటీస్ ప్రొవిజన్ చేస్తున్నాయి. కాబట్టి మనము ఎంత క్వాలిటీ ఆఫ్ ఎడ్యుకేషన్ హెల్త్ ఫెసిలిటీస్ ప్రొవిజన్ చేస్తామో,
అప్పుడే మనకు ఒక క్వాలిటీ ఆఫ్ హ్యూమన్ రిసోర్సెస్ బయటకు వస్తుంది. క్వాలిటీ ఎప్పుడైతే ఉంటుందో ప్రొడక్టివిటీలో కూడా క్వాలిటీ ఉంటుంది, తప్పకుండా మనం ఎకనామిక్ డెవలప్మెంట్ రీచ్ కావచ్చు. ఓకే, సో ఇది మనకు రోల్ ఆఫ్ ఎకనామిక్ డెవలప్మెంట్. కాబట్టి మీకు 5 మార్క్స్లు అడిగినప్పుడు ఓన్లీ ఆ 5 పాయింట్స్ మాత్రమే రాయండి. ఇది మీకు ఎక్స్ట్రా ఇన్ఫర్మేషన్, ఇది కూడా మీకు నాలెడ్జ్కి ఉపయోగపడుతుంది. ఇది కూడా చదువుకోండి, నేర్చుకోండి, అది కూడా మీకు చాలా ఫ్యూచర్ కానీ లేకపోతే నెక్స్ట్ కాన్సెప్ట్లో కానీ అది ఉపయోగపడుతుంది. సో వ్యూవర్స్, వీడియో మొత్తం చూసి వెళ్ళిపోకుండా లైక్ చేయండి. లైకులు చేయడం లేదు, అది పెద్దగా మీకు ఖర్చు అయ్యేది ఏమీ లేదు, ఫ్రీగానే, విన్నారా? సో వ్యూవర్స్, ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. ఇంకా మీ ఫ్రెండ్స్కి ఎవరైనా ఉంటే షేర్ చేయండి ఈ వీడియోని. తర్వాత మనకు సీరియల్గా క్లాసెస్ జరుగుతున్నాయి కాబట్టి క్లాసెస్ సీరియస్గా వినండి, విని నోట్స్ రాసుకోండి. సో దాంతో మీకు ఈ క్లాసెస్ అన్నీ మనం సీరియల్గా ఒకదాని ఒకటి నేర్చుకునే మనకు పాసిబిలిటీ ఉంటుంది. ఓకేనా? సో వ్యూవర్స్, థ్యాంక్ యూ వెరీ మచ్.